ผัวไปทำงาน อยู่ต่างบ้านต่างเมือง ไปนำบ้านไทบ้านเดียวกัน ชวนไป เขาไปได้ดิบได้ดี เจ้าของก็อยากสิมีชีวิตที่ดีขึ้นตั๊ว บาดนี้ก็ขอเมียไป เมียก็หากู้หายืม เพราะว่าการเดินทางมันต้องใช้เงินหลาย ได้ไปแล้ว ก็ทรงคือๆ เมียว่า เพิ่นก็คือๆ เด้ ตอนไปครั้งแรกนี่ ลาวว่า ก็ส่งเงินส่งหยังมาให้ บ่ขาด เมียนี่ก็ได้ไปหักลบกลบหนี้จนเบิด ไปทำงานแค่ปีเดียวเด้ ก็ดีใจแล้วบาดนี้ ผัวนี่เป็นแบบว่าเป็นอกเป็นใจ เป็นคนฮู้ผู้ดีว่าซั้นเถาะ ได้เงินปุ๊บส่งมาให้เมียปั๊บ เงินเดือนออก พอมีปุ๊บเป็นส่งเลยนะ บาดนี้เข้าสู่ปีที่สอง เพิ่นว่าผัวเพิ่นนี่ปีหนึ่งสิได้มาหาเพิ่นเทื่อหนึ่ง มาบาดนี้ก็เบิ่งว่าปกติดี ก็เบิ่งว่าบ่มีหยังเปลี่ยนไป คือเว้าง่ายๆ ว่าคนเฮามันห่างกันแม่นบ่ อยู่ไสมันก็มีเด้ผู้หญิงน่ะ บ่แม่นว่าหม่องผัวเฮ็ดงานบ่มีผู้หญิงเด้ คนเฮามันต้องคิด ลาวว่าข้อยก็คิด ย้านว่าผัวนี่ปันใจให้คนอื่น ย้านว่าเพิ่นไปแล้ว ย้านเพิ่นแบบว่าบ่หนักแน่น ลาวว่า บาดนี้เข้าสู่ปีที่สอง ก็คิดไว้ว่า เว้ากันไว้เนาะ เฮือนเฮานี่มันก็เก่า เฮือนแต่พ่อแต่แม่ถิ่มไว้ให้ บาดนี้พอเฮาได้ไปได้มีเงินแล้ว สิเฮ็ดใหม่ สิเฮ็ดใหม่ รื้อออก สิเฮ็ดใหม่ สร้างใหม่ มีแผนชีวิตไว้เรียบร้อย บาดนี้ก็ดีใจผู้เป็นเมียเนาะ เมียก็เลยแบบว่า อุ๊ย คันไปสองคนนี่ มันบ่แม่นมันสิได้ดีกว่านี้อยู่บ่ บาดนี้เจ้าของนั่นมีลูก เมียว่าข้อยนั่นมีลูกอยู่ผู้หนึ่ง แล้วบาดนี้เพิ่นก็ยังบ่ทันใหญ่ แล้วก็บ่ไว้ แบบว่าสิเอาไปฝากนำไผก็บ่ได้ เพราะพ่อแม่บ่อยู่เด้ พ่อแม่เจ้าของนี่จากไปเบิดแล้ว บาดนี้ปู่ย่าเพิ่นก็ภาระหลาย เพิ่นก็บอกปฏิเสธว่าบ่รับ บ่เอาเด้อ สูเลี้ยงเอาโลด สิไปก็เอาไปนำ มันเป็นไปบ่ได้เด้บาดนี้ สิไปเฮ็ดงานสิเอาลูกไปนำ อยากไปขอผัวไปเนาะ ผัวก็ว่า อย่าไปเถาะ ข้อยสิเฮ็ดเองดอก เจ้าอยู่บ้านนี่ก็เบิ่งลูก แล้วก็นั่นล่ะ ดูแลสิ่งของที่ปลูกไว้ ถ้าไปก็บ่มีไผเบิ่งให้เด้ คือลักษณะลาวจะ ลาวบอกว่า พึ่งไผบ่ได้ พี่ๆ น้องๆ เขาก็ยุ่งยากนำการนำงานของเจ้าของ นำครอบครัวเจ้าของว่าซั้นเถาะ ต่างคนต่างแบบว่าซ่อยกันบ่ได้ บาดนี้ผัวก็ไปเข้าสู่ปีที่สองเนาะ เมียก็ คือเว้าง่ายๆ ว่ามันก็ใจแบบว่า ใจบ่ดี แต่ว่าก็ต้อง มันก็ต้องยอมอะ เพราะว่าความฝันเด้ หวังว่าชีวิตเจ้าของมันจะดีขึ้น ฐานะจากที่เคยแบบกินแบบอดๆ อยากๆ คือแบบบ้านนอกเฮานั่นนะ บ่มีอิหยังนั่นนะ ถ้ามีได้ มีทางคิดต่อ เฮาก็คิดต่อแม่นบ่ บ้านหลังใหม่เด้ อนาคตสิดีขึ้นอยู่ ก็ยิ้มในใจเนาะ ยิ้มไป บาดนี้ปีที่สอง เงินเริ่มสะดุด จากที่ผัวนี่เคยแบบว่าส่งเงินมาให้ตลอด บาดนี้ลาวว่าผัวข้อยน่ะเงียบไป บ่ส่งมา ส่งมาให้แต่พอได้ใช้ จั่งซี้นะ บาดนี้เมียก็ถาม ทวงถามว่าเป็นจั่งใด คือบ่เห็นส่งมาคือเก่า หรือว่างานบ่ได้เฮ็ดบ่ หรืออิหยังจั่งใดจั่งซี้ ว่าเฒ่าแก่บ่จ่ายอิหยัง ลาวก็สงสัยเนาะ ผัวก็บอกว่า ทุกอย่างปกติ เพียงแต่ว่าสิเก็บไว้เป็นก้อน แล้วค่อยสิส่ง สิส่งให้แต่กินซื่อๆ บาดนี้เว้าง่ายๆ ว่า เมียก็คิดไปเนาะว่า หรือว่าเพิ่นแบบว่าจริงจัง แบบว่าสิเก็บไว้เป็นก้อน แล้วก็สิเฮ็ดบ้านเฮ็ดหยังจั่งซี้นะ สิสร้างบ้านสร้างหยัง ลาวก็คิดไปเนาะ เอาก็แล้วไป บาดนี้ความเป็นจริงมันบ่แม่นแบบนั้น ผัวนี่มักสาว มักคนที่ทำงาน อยู่นำกัน เว้าง่ายๆ ว่าผัวนอกใจ บาดนี้บ่แม่นว่าแค่คุยแค่หยังกันซื่อๆ เด้ บาดนี้ผัวนี่คือแบบว่า อยู่กับผู้หญิงคนที่ทำงานนำกันนี่เลย อยู่แบบผัวเมียกันเลย แล้วบาดนี้ก็คือตัดใจบ่ทันได้จากทางบ้าน เว้าง่ายๆ ว่าทางนี้ข้อยก็ฮัก ทางนี้ข้อยก็ฮัก บาดนี้เงินนี่ก็ส่งน้อยลง ให้แต่พอได้กิน พอแต่ว่าปากท้อง เพราะแม่สองคน แม่ลูกสองคนเนี่ย บ่ลำบาก จะเป็นแบบนี้ทั้งปี เพราะเข้าช่วงปีที่ 2 เนาะ เมียก็โทรไปบางครั้งก็บ่รับ ลาวว่าข้อยโทรไปบางครั้งก็บ่รับผัว จักเป็นหยัง แล้วบาดนี้ คือด้วยความมันหนักใจเนาะ แล้วก็เห็นหลายคนก็หลายเว้าเด้อ อุ๊ย ระวังเด้อ อย่าสิคิดว่าหม่องเฮ็ดงานนี่บ่มีผู้หญิงเด้ อย่าสิคิดว่ามีแต่ผู้ชายอ้อยต้อย ผู้หญิงก็มี ผู้ชายก็มี มันแล้วแต่สถานที่งาน บ่แม่นเป็นของเขาล่ะบ่ คนก็เว้าให้ลาวบ่สบายใจ บาดนี้สิเฮ็ดจั่งใดแล้ว ก็หาช่องทางติดต่อคนที่ไปทำงานนำกัน คนในหมู่บ้าน ก็ไปถามขอเบอร์ ขอช่องทางติดต่อเขานะว่า อยากสิฮู้ความเป็นจริงของผัวนี่ ว่าลาวเนี่ยนอกใจอีหลีบ่ เป็นหยังลาวคือเปลี่ยนไปแท้ เป็นหยังคือบ่ยอมส่งเงินมาให้เมียเก็บไว้ เพราะว่าก็ต้องแบ่งให้ทางนั้นแหน่ ก็ต้องแบ่งให้ทางนี้แหน่เนาะ เงินน่ะนะ มันก็บ่ได้หลาย บัดเจ้าของก็ต้องใช้จ่าย แล้วก็ค่าใช้จ่ายมันก็มากมายอยู่พอสมควรจั่งซี้นะ มันหลายทางไป มันก็ลดน้อยลงเด้เงิน แม่นบ่ล่ะ บาดทีนี้เมียก็ได้ช่องทางติดต่อของคนในบ้านที่ไปอยู่นำกันนี่แหละ ลาวก็โทรไปขอเขา เขาก็บ่อยากโทร เขาก็บ่อยากไปยุ่งเด้เนาะ เขาบ่อยากเป็นมือที่สามจั่งซี้นะ แต่ว่าก็สงสาร ลาวว่าเขาสงสาร เขาก็เลยโทรหาผัวเขาให้ ว่าลาวอยากเว้านำ ลาวอยากเว้านำ ลาวอยากฮู้เรื่องผัวลาวจั่งซี้นะ บ่ต้องบอกผัวลาวเด้อจั่งซี้นะ เขาก็เว้ากัน บาดนี้ลาวก็เว้า ลาวว่า ลาวฮู้ว่าเพิ่นนี่เป็นจั่งใด เพิ่นคือเปลี่ยนไปหลายแท้ งานการบ่ได้เฮ็ดเต็มที่คือแต่ก่อนบ่ เงินมันคือน้อยลง แต่ละครั้งที่โอน ที่ส่งมาให้นี่ สิพอแต่ได้ใช้จ่ายแม่ๆ ลูกๆ เท่านั้น ซึ่งปีแรกที่ไปนี่มันบ่เป็นแบบนี้เนาะ แบบว่าใช้หนี้เบิด แล้วก็มีได้เก็บเล็กๆ น้อยๆ จั่งซี้นะ คือแบบว่ามันเห็นเป็นก้อนแม่นบ่ล่ะ บาดนี้ปีที่ 2 มันก็เป็นแบบนี้ แล้วลาวก็บ่สบายใจ ลาวว่า ข้อยบ่สบายใจ บาดนี้ คือว่าคนที่อยู่นำกันน่ะ ลาวก็สงสารก็แม่น แล้วก็คือแบบว่าลาวตั๋วคนบ่เป็น ลาวเป็นคนซื่อเด้ ลาวเป็นคนซื่อ เมียลาวนี่ก็ เว้าง่ายๆ ว่าเมียลาวก็อยู่บ้านคือกันจั่งซี้นะ ลาวก็ว่าผัวลาวเป็นคนซื่อ ลาวตั๋วคนบ่เป็น ลาวว่า โอ้ย ให้เจ้าทำใจแหน่เด้อ ลาวว่า คือว่านั่นล่ะ สิ่งที่เจ้าเว้ามานี่มันก็แม่น ลาวว่า ผัวเจ้าเนี่ยเป็นอื่นแล้วเด้ ตอนนี้น่ะ เพิ่นได้อยู่กับผู้หญิงคนใหม่ ก็เป็นคนบ้านเฮานี่ล่ะ แต่ว่าเขาก็มาเฮ็ดงานอยู่นี่ เขาเฮ็ดงานอยู่นี่ แล้วบาดนี้จั่งเป็นจั่งใดข้อยก็บ่ฮู้ ลาวว่า แต่ที่ข้อยเห็นนี่คือเพิ่นเนี่ยได้อยู่กับผู้หญิงคนใหม่ อยู่แบบผัวเมีย อยู่ห้องเดียวกัน กินอยู่กินอยากนำกันนี่นะ บาดนี้ลาวว่า ก็น่าจะเป็นเพราะเหตุผลนี้ เพิ่นก็เลยบ่ยอมส่งเงินให้เมียอย่างเต็มที่ อาจจะเป็นหลายที่หลายทางแม่นบ่ล่ะ ค่าใช้จ่ายแหน่ มันก็เลยบ่ได้ส่งให้กับคนเดียวคือเก่า ลาวก็เนาะ พอได้ฟังแล้ว โอ้ย ลาวว่าข้อยมือไม้ข้อยอ่อนเบิดทั้งโต ลาวว่าข้อยบ่ฮู้ว่าสิเฮ็ดจั่งใดดี คือแบบว่าด้วยความหวังเด้ ด้วยความหวัง แล้วแบบผัวๆ เมียๆ พอมันห่างกันก็แฮ่งฮัก แฮ่งคิดฮอดเนาะ แฮ่งคิดฮอด ลาวว่า ข้อยคิดเอาไว้ก่อนหน้านี้เด้ว่า ย้านเพิ่นเป็นจั่งซี้ล่ะ ย้านเพิ่นไปมีผู้ใหม่ ย้านเพิ่นไปพ้อคนใหม่ ย้านเพิ่นถูกใจแล้ว เพิ่นเสียคน คิดเด้ ก่อนสิไปเด้ แต่ว่าก็ยังไคลาวนี่ ส่งเงินปีแรกก็บ่ทันได้มักไผเนาะ บ่ทันได้เห็นผู้ใดถูกใจ ได้หักลบกลบหนี้ไปเบิดแล้ว คันว่าซั้นนี่คือเมียนี่เป็นคนออกหน้าไปกู้ไปยืมเด้ ไปกู้ไปยืม แล้วก็มีที่นา ที่นาที่เอาไปเปลี่ยนสภาพเป็นเงินว่าซั้นเถาะ แล้วบาดนี้ได้ใช้เบิดแล้ว ก็ยังดีตรงที่ว่าเจ้าของ บางคนว่าหนักกว่านี้คือเป็นหนี้ผัวไปแล้วไปเลย เงินบ่ส่งให้ เมียเป็นคนไปกู้ไปยืมมาให้ บาดนี้บ่สนใจกับว่าสิใช้หนี้ ถิ่มไปเลยเด้ ก็มีคือกัน คือว่าเนาะ ใจคนเฮาเนาะ ใจคนเฮาหนึ่งห่างลูกห่างเมียไปแม่นบ่ คนเฮามันก็มีอารมณ์บางช่วงบางเวลา คือแบบว่าความต้องการ บางครั้งบางทีมีผู้สาวมาตอแหน่จักหน่อย มาเว้าหยอกแหน่จักหน่อยก็ไปเด้บาดนี้ เขวนะ จากคนที่หนักแน่นก็กลายเป็นเสียคน จากคนที่ฮักแท้ จากคนที่หวานก็กลายเป็นบ่ซื่อสัตย์ต่อกัน ข้อยเห็นหลายขนาด ข้อยได้ยินอันคนเว้าเนาะ รุ่นพ่อใหญ่แม่ใหญ่เว้าว่า ไปเสียนามาเสียเมีย บางคนนี่ เมียเอาผัวใหม่ เอา มันหลายเหตุผลเด้อหมู่เจ้า บางคนนี่ผัวส่งเงินให้ ใช้ๆๆๆ ส่งเงินให้ เมียเอาเงินไปเปย์ผู้ใหม่ เปย์ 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 เอ้า ข้อยก็ต้องการความสุขเด้ เมียก็ว่า ข้อยก็เอาท่าเด้ ข้อยบ่ได้ถิ่มเด้ผัว ผัวมาข้อยก็เอาอยู่ ข้อยก็เอาคืน ข้อยก็คืนดีกับผัวข้อย แต่ว่าตอนที่ผัวบ่อยู่ข้อยก็เอาท่า จั่งซี้ก็มีแหมหมู่เจ้า ตัวนี้ข้อยเห็นกับตาเลย แต่ว่าสิเว้าให้ฟังอีกเทื่อใหม่ เอาเรื่องนี้ก่อน บาดนี้ลาวว่าเฮ็ดจั่งใดบ่ได้ บาดนี้สิไปหาผัวก็ไปบ่ได้ เพราะมันบ่แม่นใกล้ๆ กัน บ่แม่นว่าต่างจังหวัดเด้เฮ้ย บ่แม่นว่าต่างจังหวัด ลาวว่า เฮ็ดจั่งใดแล้วบาดนี้ ผัวก็ถิ่ม ก็เลยตัดสินใจ ลาวว่า ข้อยตัดสินใจสิเป็นจั่งใดก็ให้มันเป็น ก็ถามว่าตอนนี้ ลาวโทรไปหาผัวเนาะ ลาวว่า ตอนนี้เจ้านี่มีเมียใหม่แล้วแม่นบ่ เจ้ามีเมียใหม่ เจ้าบ่ซื่อสัตย์ต่อข้อยแล้วแม่นบ่ คันเจ้ามีใหม่ก็ให้บอกว่ามีใหม่ ข้อยก็สิบ่รอคือกัน ขอแค่ว่าอย่าตั๋วกัน เจ้าอยากมีใหม่ข้อยบ่ห้าม แต่ว่าอย่าตั๋วกัน ในเมื่อเจ้าได้ไปแล้ว เจ้าได้มีความสุขอิหยังต่างๆ นานาก็ซ่าง คันมีใหม่ก็ให้บอก ข้อยบ่อยากเสียเวลา ลาวก็ว่า เพราะว่าหยังบ่ จริงอยู่ผัวนี่ส่งเงินให้กินแม่นบ่ แต่ว่าจักผัวสิมาบ่นั่นนะ แล้วเจ้าของก็อยู่แบบ บ้านก็ยังมอซอ ยังอยู่หลังเก่าๆ คือเก่า บ่มีหยังเปลี่ยนแปลง เพียงแต่ว่าหนี้เบิดเท่านั้นเด้ บาดนี้ลาวว่า ข้อยก็สิหาใหม่แล้ว มันสิดีบ่ดีก็ซ่างหัวมัน ถ้าว่าเอาใหม่ข้อยก็สิบ่ท่า ข้อยก็สิบ่รอ ลาวว่า ลาวก็ถาม แต่ว่าลาวว่าตัดสินใจเด็ดขาดเด็ดเดี่ยวเลย ผัวนี่ก็แรกๆ ก็อ้ำๆ อึ้งๆ เนาะ อ้ำๆ อึ้งๆ บาดนี้ก็ยอมสารภาพว่าแม่น ว่าตอนนี้ได้เอาเมียใหม่แล้ว ข้าเจ้าก็บ่ต้องท่าต้องคอง บ่ต้องท่าบ่ต้องคองข้อยเด้อ ถ้าเจ้ามีไผมัก มีคนที่ฮักที่ชอบจั่งใดก็เอาโลด ผัวว่าจั่งซี้เด้ บาดนี้ผัวนั่นก็เลย ด้วยความที่ว่าน่าจะสงสาร คิดเห็นลูกล่ะ ก็ส่งเงินก้อนสุดท้ายมาให้ ว่า เงินเนี่ย เป็นเงินก้อนสุดท้ายที่ข้อยสิให้ สิส่งให้แล้ว เพราะว่าตอนนี้ข้อยก็อยู่กับผู้ใหม่ เพิ่นว่าเนาะ ผัวน่ะว่าข้อยก็อยู่กับเมียคนใหม่แล้ว เงินก้อนนี้สิเป็นเงินก้อนสุดท้าย ก็หลังจากนี้ก็ดูแลเจ้าของ แล้วก็เบิ่งแยงลูกดีๆ จั่งซี้นะ ถ้ามัก ถ้าว่าถูกอกถูกใจไผก็เอาโลด ต่างคนต่างเอาแล้วเด้บัดนี้ คือเว้าง่ายๆ ว่าให้ลาวเป็นอิสระจั่งซี้นะ ถ้าเกิดบ่ยอมรับ ถ้าเกิดว่าปฏิเสธ ลาวก็ยังคงต้อง ยังไงอะ จั่งใดเขาเอิ้น ยังคงบ่เป็นอิสระเด้ สิเอาใหม่ก็ บัดเทื่อผัวเฮาบ่กลับมาเด้ แม่นบ่ล่ะ บัดเทื่อผัวเฮา เขาบ่ได้เป็นคือว่าเด้ บาดนี้ผัวยืนยันเด้ ผัวยืนยันว่าเอาโลด แล้วข้อยก็สิบ่ส่งเงินให้อีกเลย ข้อยสิบ่ส่งเงินให้อีก นี่คือก้อนสุดท้าย แต่ว่ายังดีผัวนั่น ลาวว่าผัวนั่นก็ให้เงินมาอยู่ก้อนสุดท้าย ก็บ่ได้มากมายหรอก แต่ว่าสำหรับผู้หญิงโตแบบคนเดียวต้องเลี้ยงลูกเด้ งานการก็บ่ได้เฮ็ดมาก่อนแม่นบ่ ก็ถือว่าต่อลมหายใจไปได้ในระดับหนึ่ง ซ่ามหาผัวใหม่ได้ ซะเว้าง่ายๆ ลาวว่า ข้อยก็คิดว่าข้อยสิบ่อยู่โสดเด้ ข้อยสิหาผัวใหม่ ลาวว่า สิหาผัวใหม่ คันมันบ่ดีก็สิหาใหม่ ลาวว่า ขนาดผัวที่อยู่นำกันมาหลายปี มีลูกมีเต้านำกัน มันยังเฮ็ดกับเฮาได้จั่งซี้ ลาวว่า บ่คาดหวัง 100 เปอร์เซ็นต์ดอกว่าคนใหม่มันสิดี แต่ว่าก็สิเอาซะก่อน ลองเบิ่ง เอ้า หมู่เจ้าว่า หมู่เจ้าเคยเห็นบ่แบบนี้ ข้อยก็เคยเห็นหลายอยู่ แต่ส่วนมากจะเป็นเพื่อน แล้วก็เครือญาติของเขาจั่งซี้นะ บางคนก็ถิ่มผัว ผัวนี่ไปทำงานส่งเงินให้ใช้ๆๆ คือว่านั่นล่ะ ทางเมียนี่ก็มีชู้แล้ว ไปเสียนามาเสียเมียนี่เพิ่นว่า บางคนนี่ก็ไปแล้ว แรกๆ ก็ดีคือว่านี่แหละ พอนานๆ มาเอาผู้ใหม่ บางคนก็เอาผู้ใหม่อยู่ แต่ว่าทางบ้านก็บ่ถิ่ม ก็ไปๆ มาๆ บางเทื่อก็มาหาเมีย บางเทื่อก็ไปอยู่ทางพุ้นก็มีเมียจั่งซี้นะ คือเว้าคือว่านั่นล่ะ คนเฮามันความต้องการของคนมันก็มีมากเนาะ ห่างกันเป็นปีแม่นบ่ ม มันก็มีความต้องการ ความอยาก ความอิหยัง อารมณ์ของคนแม่นบ่ล่ะ มันมีเป็นบางครั้งบางคราว ก็คือเขาก็สิมองว่า พอได้ปลดปล่อย พอได้คลายเครียด พอได้คลายเหงา เอาซื่อๆ จั่งซี้นะ บางคนก็ว่าเอาซื่อๆ แล้วก็สิกลับมาอยู่ สิกลับมาอยู่กับลูกกับเมียอยู่ แต่ว่าของลาวนี่ ลาวตัดขาดเด้ ผัวลาวตัดขาด ลาวว่า ข้อยบ่กลับไป สิอยู่กับคนใหม่ แล้วเงินก็ให้เป็นก้อนสุดท้าย เงินนี่คือหมายถึงว่าแบ่งให้คนนี้ แบ่งคนนั้น ลาวก็มีส่วนเก็บอยู่ บาดนี้พอฮู้ เมียฮู้ความจริงแล้ว พอมันเป็นจั่งซี้แล้ว ลาวก็เลยแบบว่าตัดสินใจให้มาแหน่ บ่ให้มาทั้งหมด หมู่เจ้าว่าเป็นจั่งใดบาดนี้ มันก็เลี้ยงบ่ได้เด้เนาะ บางคนเขาก็ดีดีเด้ บางคนก็ดี บางคนก็บ่เป็นแบบนี้ดอก ครอบครัวนี่รุ่งเรืองเหลืองเหลื่อม พอผัวไปทำงานนอก โอ้ย จักหยังเป็นหยัง อันที่บ่เคยมี รถก็มี บ้านก็มี ดินก็มี มีเบิด อันนี้ก็คือว่าผู้เพิ่นหนักแน่น ผู้เพิ่นหนักแน่น เพิ่นก็เฮ็ดให้ครอบครัวนี่ แบบว่าพัฒนา รวยไปหน้า ดีขึ้นไปเรื่อย จั่งซี้นะ แต่ว่าบางคนก็ซ้ำเติมเจ้าของหนักกว่าเก่า บางคนนี่เป็นหนี้เป็นสิน ไปแล้วก็ทำงานได้แล้วก็เที่ยวก็เล่น เป็นหนี้เป็นสิน เก็บเงินบ่ได้ก็บ่อึด คือว่าน่ะ คนเฮามันต่างอกต่างใจ พี่น้องจ๋า เว้าหลายมันสิยาว เอาเรื่องราวนี้ก็จบประมาณนี้ว่า ผัวไปทำงาน แล้วเอาเมียใหม่ ถิ่มลูกกับเมียอยู่บ้าน ได้ฟังแล้วก็น่าเห็นใจเนาะ คือว่าไผก็บ่อยากไปเจอดอกปัญหาแบบนี้ คือว่าความรักระหว่างผัวเมียแม่นบ่ ครอบครัวเฮา ลูกเฮา ฐานะเฮาสิดีขึ้น มันก็มีความหวังกับคนที่ได้ไป ส่งเสริมกัน สนับสนุนกัน ผัวเมียแม่นบ่ ผัวเมียก็คือต้องแบบสนับสนุน ส่งเสริม อันใดสิดีสิงาม แต่พอเพิ่นไปแล้ว เพิ่นผัดเป็นลายต่างนะ จั่งซี้ล่ะ มันน่าเห็นใจกันตรงนี้ล่ะ อันนี้ข้อยมาเว้าสู่ฟังเด้พี่น้อง ข้อยบ่ได้เข้าข้างไผ แล้วก็บ่ได้สนับสนุนว่าอันใดอันนี้ดี อันนั้นบ่ดี อันนี้เฮ็ดได้ เฮ็ดโลด เฮ็ดโลดจั่งซี้ บ่แม่นเด้พี่น้อง ข้อยมาเว้าสู่ฟังซื่อๆ ว่าสภาพครอบครัวผัวๆ เมียๆ ของแต่ละครอบครัวนี่มันสิแตกต่างกัน ซั้นดอกพี่น้องจ๋า เจอกันคลิปหน้า ดูว่าผู้สิมีเรื่องราวหยังมาเว้าให้ฟังอีก ส่วนคลิปนี้นะคะ ไปแล้วพี่น้องนะคะ ขอบคุณทุกการรับชมเด้อ สวัสดีค่ะ